ఫ్రెండ్స్ మొత్తానికి రాయి వచ్చేసింది, తీస్తున్నారు వాళ్ళు. ఓయ్ ఓయ్ రాయ వచ్చింది, దాన్ని తీస్తున్నారు ఈరోజు. ఈ రాయి అక్కడికి వెళ్ళి ఫుల్ చేస్తేనే మళ్ళీ మనకు వచ్చి వర్క్ ఉంది. ఎన్నామా ఎన్నా చాలరా నీ. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్ అందరూ? నేనైతే చాలా చాలా బాగున్నానబ్బా. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఫ్రెండ్స్ మొత్తానికి ఇవాళ చాలా హెవీగా హెల్దీగా అయితే లేదు కానీ గట్టిగానే కొద్దిగా దెబ్బ పడింది. కానీ బాగా హైట్ కదా, చూసారా అంతవరకు హైటు. ఇప్పుడు ఈ రాళ్ళు ఎక్కడ ఉన్నాయి అంతవరకు. ఇంకా ఫ్రెండ్స్ రేపు కట్టాల్సిన బ్యాలెన్స్ ఇదిగో చూసారా, ఇంతవరకు కట్టేసాం మొత్తం అంతా. ఆ చివరి నుంచి అంత హైట్ కట్టేసాం స్తంభాల వరకు, చూస్తున్నారు కదా. ఈ మిగిలిన బ్యాలెన్స్ రేపు నుంచి స్టార్ట్ చేస్తాము. ఇది అయిపోతే నెక్స్ట్ ప్లాస్టింగ్లు ఉంటాయి. అవతల బిల్డింగ్ అయితే కాదు, ఓన్లీ గోడల వరకే ఇవాళ చేసిన వర్క్ ఇది. ఆ బ్యాలెన్స్ కూడా రేపు చేస్తాం. ఇంకా ఫ్రెండ్స్ ప్రజెంట్ వర్క్ అయితే బాగానే ఉంది. అలవాటు అయిపోయింది కదా. ఫస్ట్లో కొద్దిగా ఇబ్బంది పడ్డాను కానీ ప్రజెంట్ అలవాటు అయిపోయింది. మీరు కొన్ని దృశ్యాలు చూసి దడుచుకోవద్దు, ఎందుకంటే ఇక్కడ వాళ్ళ వ్యవహారాలు ఆచారాలు అలాగే ఉంటాయి. నైట్ చూసారనుకోండి ఇంకంతే సంగతులు. సో ఫ్రెండ్స్, ఈ వర్క్ ఈ వ్లాగ్స్ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి. కొత్తగా ఎవరన్నా మన ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్ ఈవినింగ్ అయితే ఇక్కడ మంచి వాతావరణం బాగానే ఉంది. చూద్దాం, ఇంకా వెళ్ళే కొంది ఈ టైంలో తీసేస్తే కొద్దిగా బాగుంటుందని. ఇంకా వెళ్ళే కొంది ఏంటంటే ఇటు సైడ్ రానివ్వట్లేదు, ఎందుకంటే నైట్ పూట ఒంటరిగా మనం వస్తే కనుకైతే వీళ్ళు ఏదో ఒక అబ్జెక్షన్ పెడుతున్నారు. లాస్ట్ టైం ఎవరో ఇలాగే వచ్చినందుకు వాళ్ళ మీద ఏదో సంథింగ్ చెప్పేసి పంపించేశారంట. అందుకని ఎవరు ఇటు సైడ్ రావట్లేదు. నేను లేకపోతే నైట్ పూట వచ్చి ఇంకా నీట్గా చూపించేవాడు. వాతావరణం అయితే బాగుంటుంది ఇక్కడ. ఇంకా మంచి మంచి ప్రదేశాలు ఉన్నాయంట, వెళ్ళాలి ఫ్రెండ్స్. మనకి ఈ వర్క్ ఉండటం వల్ల వెళ్ళడానికి కొద్దిగా కుదరట్లేదు. సో వీలు చూసుకొని ఆ ప్రదేశాలకు వెళ్ళి మీకు ఒక మంచి వ్లాగ్ తీసి చూపిద్దాం అనుకుంటున్నాను. సో మనకు కూడా కుదరాలి. కుదిరిన తర్వాత కంపల్సరీ ఆ లొకేషన్స్ అన్ని మీకు క్లియర్గా చూపిస్తాను. ప్రజెంట్ మనం స్టార్ట్ చేసిన వర్క్ ఇక్కడ నుంచి ఎండింగ్ చాలా బాగుంది ఫ్రెండ్స్. ఇది పెద్ద గూడ్స్ రైల్ లాగా ఆ చివరి దాకా. ఫ్రెండ్స్ ఈ ప్రదేశం కానీ ఈ లొకేషన్ ఈ వ్లాగ్ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి. కొత్త వాళ్ళు ఎవరన్నా చూస్తున్నట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోమాకండి. ఫ్రెండ్స్ వర్క్ అయితే ఇప్పుడే క్లోజ్ అయింది, అందుకనే వ్లాగ్ చేసే అవకాశం వచ్చింది. లేకపోతే అసలు మార్నింగ్ వెళ్ళి ఈవినింగ్ 6:30 అలా అయిపోతుంది. మళ్ళీ మనం ఇవన్నీ చూసుకొని నీట్గా క్లీనింగ్ పర్పస్ ఉంటుంది కదా, టైం సరిపోవట్లేదు. ఇవాళ కొద్దిగా టైం దొరికింది మనకి. సో ఏమనుకోవద్దు లేట్ అయినందుకు. చేద్దామనే ఉంది మంచిగా, కానీ నాకు సరిగ్గా కుదరట్లేదు టైమింగ్స్. సో ప్లీజ్ అర్థం చేసుకోండి ఫ్రెండ్స్, దయచేసి ఏమనుకోవద్దు. ముందు మీ ముందుకు మంచి వీడియోలతో వస్తాను ఫ్రెండ్స్. సో అప్పుడు దాకా కీప్ స్మైల్ అండ్ బాయ్. థ్యాంక్ యూ సో మచ్.